안녕하십니까, 한의사 김동규입니다. 자, 오늘은 얘기 드릴 게 밤에 기침이 더 심해지는 케이스에 대해서 좀 얘기를 드릴게요. 특히 아이들 키우는 입장에서 아이가 이제 낮에는 좀 괜찮다가 밤 되면 계속 콜록콜록 거려지는 그런 기침에 대해서 걱정들이 많으실 건데, 아이들뿐만 아니라 어른들도 낮에는 괜찮다가 밤만 되면 기침을 하는 케이스들이 굉장히 많아요. 밤 되면 항상 나타나는 기침이 어떤 것들이 있는지도 좀 얘기를 드릴게요. 저는 한의사다 보니까 다른 이비인후과를 갔다가 다른 내과도 갔다가 다른 치료를 다 받아보고도 안 돼서 오시는 케이스들이 좀 사실은 많아요. 제 한의사 입장에서 보는 밤에서 나타나는 기침에 대해서 좀 설명을 좀 드릴게요. 이 밤에 대한 개념을 좀 정해놓고 가면 좋아요. 우리가 보통 밤이라고 하면 하루 중에서 가장 기온적으로도 떨어지는 시기가 밤일 거예요. 또는 우리는 체위라고 할 수 있죠. 밤에는 눕죠. 자, 그러면 밤에 될수록 증상이 더 심해진다라고 하면 우리는 기온이 떨어짐으로 인해서 나타나는 케이스와 누워서 증상이 심해지는 케이스 두 가지를 우리는 고려를 하면서 보시면 좋을 것 같아요. 우리가 기온이 떨어짐으로 인해서 증상이 더 심해진다라고 하면 이 증상의 속성은 어떨까요? 냉해요. 차서 나타나는 증상, 대표적인 게 감기라 그러죠. 이런 감기로 인해서 기침이 나타나고 밤 되면 더 기침이 심해져요? 솔직히 그냥 감기 걸리면 생각보다 그렇게 오래 가지 않고 많이 길어봤자 일주일에서 2주 정도면 어느 정도 감기가 좋아지는 케이스. 사실은 이런 케이스로 인해서 기침이 심하다고 저한테 오진 않고 의외로 놓치시는 부위들이, 자, 이 체위로 인해서 밤에 증상이 심해지는 분들이 많이 오시는데, 저희가 여기서 오늘 꼭 말씀드리고 싶은 게 이게 식적이라고 하는 거예요. 먹을 식자에 쌓인다라는 거죠. 다시 말하면 소화불량하고 관련을 많이 짓습니다. 우리가 양방에서는 어떤 경우가 있냐면 역류성 식도염, 이걸로 인해서 누우면 기침이 나는 경우는 사실은 얘는 감기는 아니에요. 엄밀히 말하면. 이렇게 식적이라고 하는 한의학적 용어, 다시 말하면 소화불량이 있고 그로 인해서 잘 내려가지 못하다 보니까 오히려 반대로 역류를 하는 거라고 생각하시면 되고, 우리의 소화기관은 먹어서 일방통행이죠. 이렇게 먹으면 쭉 내려가서 밑으로 내려가는 데까지 일방통행인데, 얘가 어느 부분에서 정체가 일어나게 되면 이렇게 돌아 나오거나 잘 내려가지 못하다 보니까 기운이 좀 막히는 부분이 생기는 거죠. 그로 인해서 올라온다라고 하는데, 그나마 우리가 이렇게 똑바로 서 있거나 일상생활을 하고 있을 때는 중력에 의해서 밑으로 내려가려고 하지만 내가 눕게 되면 중력의 영향을 덜 받기 때문에 위로 올라오죠. 그래서 역류성이라고 그러고. 자, 그럼 기침은 왜 해요? 역류하는 위산 때문에 올라오는 위산이 식도와 기도 부분까지 올라와서 기도를 자극하게 되면 극심한 기침을 하게 됩니다. 근데 이런 경우에는 우리가 만약에 진해거담제라든지 우리가 양방에서 주는 그런 약들을 먹어도 아무 효과가 없어요. 저희도 막상 그런 분들한테 단순 기침약을 처방하면 효과가 없어요. 이런 분들은 면밀하게 진단을 하고 정확하게 진단을 하셔야, 내가 어떤 부분 때문에 내가 밤에 기침이 난다고 기침약만 자꾸 먹는다든지 감기약만 자꾸 먹으면 효과가 없습니다. 이런 경우에는 어떻게 하면 도움이 되냐? 주무실 때 그냥 자는 게 아니라 등받이를 좀 하는 거거든요. 약간 등을 전체적으로 세운 상태에서 눕는 거예요. 우리가 보통 그냥 누워서 고개만 이렇게 까딱 드는 게 아니라 전체적으로 등받이를 뭔가를 이렇게 좀 댐으로 인해서 상체를 좀 세운 상태에서 주무시는 게 훨씬 도움이 됩니다. 이러면 역류가 되는 것들이 그나마 좀 내려갈 수 있도록 도움을 줄 수 있기 때문에 등을 기대서 주무시는 게 좋고, 무엇보다 중요한 거는 식사를 좀 일찍 하시고 주무시기 전에 서너 시간 전에는 속을 비우는 게 좋습니다. 그리고 또한 우리가 소화가 잘 안 되는 음식을 저녁에 많이 드시게 되면 소화가 아무래도 더 늦어질 수밖에 없겠죠. 그러면 이런 역류성 식도염 증상들이 많이 나타날 수 있고 밤에 심해지는 기침을 겪을 수밖에 없습니다. 그래서 저녁에는 조금 간단하게 또는 저녁 식사를 조금 이르게, 그리고 어느 정도 소화가 된 다음에 취침을 하시거나 상체를 좀 세운 상태에서 주무시는 게 밤에 심해지는 기침을 완화시킬 수 있을 겁니다.